เออ ใส่ โอ้ย ปิดสุดจักแน่ เออ พี่น้อง ติดตามคลิปป้าบัวตอนสอนกุ้งเด้อจ้ะ เจ๊เจี๊ยบบอกมีทีเด็ดจ้ะ พอเราเริ่มแล้วพี่น้องเอ้ย เริ่มการเจาะน้ำของเราแล้ว อ๋อ เหตุผลที่เขาเจ้าอัน เจาะใกล้หนอง เพราะว่าเขาเจ้าใช้น้ำในหนองขึ้นมาจากล่างเลยพี่น้อง สะดวกสำบาย เขาเจ้าบ่ต้องหาน้ำ สบายดีอีกรอบแล้วจ้ะพี่น้อง สบายดีเพื่อนทุกคนจ้า ยินดีต้อนรับสู่ช่องของเราที่เราเดินจ้ะ นี่ เสร็จแล้ว โอ้ เขาเจ้าสูบน้ำแล้วนี่ ไปโลด สูบน้ำแล้วเนาะ การเจาะบาดาลต้องใช้น้ำ สมัยป้าบัวยังน้อยใช้คนเจาะเอาพี่น้อง ตั้งตึกตึกเอามือทางเอา ป้าบัวยังเคยเห็นพ่อป้าบัวเจาะ อันนี้เพิ่นใช้เครื่องจักรเครื่องเราสบายเลยเนาะพี่น้องเนาะ นะ ดูช่องหน้า ดูช่องหน้า นักธุรกิจใหม่ ธุรกิจใหม่ไฟแรง ลุงพงษ์ โอ้ ทำไรรวยรวย ถ้ามันประสบผลสำเร็จ ลุงพรเราก็สิให้เพิ่นมาใช้โซลาร์เซลล์โดยที่บ่ต้องใช้ไฟฟ้าพี่น้อง เพิ่นสิใช้โซลาร์เซลล์เอาเลย ตอนนี้ว่าเป็นแปลนเด้อพี่น้อง งบลุงพรบ่หลาย งบพอได้แต่ทางบาดาล เออ ใช้บาดาลจะใช้ไฟฟ้างบพี่น้อยพี่น้อง ขยับไปทีละนัด ทีละนิด ทีละนิด ศึกษางบใหญ่พี่น้อง ลงทุนน้อยๆ ลองเบิ่งก่อน เป็นจังไดล่ะ ไปแล้วเอาไม้เขาเสียบเจ้า เออ สิไปเอา เสียบอยู่เลย ก็ไปเอาหน่อไม้ ไปตัดเอาหน่อไม้ก่อนพี่น้อง อัปเดตให้เบิ่งว่าเพิ่นมันอันไปเทิงใดกันแล้ว ธุรกิจพ่อใหญ่พร มื้อนี้ก็คือสิทั้งวันพุ้นล่ะ ก็ลงสามเส้นแล้ว เบิดนี่เลยบ่นี่น่ะ ว่า 30-40 เมตรเนาะ ความยาว ความเลิกของน้ำท่อที่เพิ่นเตรียมมาเจาะ แล้วมันก็ 30 ปลาย ของน้ำที่บ่ได้แล้ว ทางเพิ่น ทางไป 12 เมตร ก็จะไป 40 อยู่แล้ว ลงประกอบ ถ้าบ่มีน้ำหนองเนี่ยเพิ่นก็เตรียมอันนี้เนาะ เตรียมถังซ่ามานี่ ต้องได้ไปหาน้ำให้เพิ่น อู้ ลำบาก ดีแล้วนี่น่ะ ที่ป้าบัวกับลุงพรมีหนองน้ำใกล้ๆไว้ ก็สบายเลย บ่ต้องวนน้ำให้เพิ่น ไปส่องเบิ่งหน่อไม้พี่น้อง สิแกงหน่อไม้นี่ล่ะ ให้ทีมงานทางบาดาลกิน เนาะพี่น้อง ถ้ามันมีหวา ถ้ามันมีหน่อไม้ โอ้ มันเหี่ยวเบิดแล้ว จนมันเหี่ยวเบิดแล้ว ว่าสิชวนเจ๊เจี๊ยบลงไปสอนกุ้ง คันเพิ่นสิลงนำพี่น้องเอ้ย ลงไปสอนกุ้ง เพราะงั้นก้อยใส่มะกอกกินยามเที่ยง สู่ทีมงานกิน ให้มันแดดร้อนกว่านี้จักหน่อยก่อน ประมาณ 10 โมงครึ่ง จั่งสิลงไป ตอนนี้เป็นเวลา 10 โมง ซ้ายมันมีบ่หน่อไม้ป้าบัวนั่นนะเนาะ โอ้ย หกแท้ๆเด้ บ่ได้มาใกล้มาทัดเพิ่นจักเทื่อเด้ มีอยู่นี่พี่น้อง นี่หน่อหนึ่ง เกเรอยู่บักใหญ่หนึ่ง เฮ้ยเพื่อน มีอีหลี นี่ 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 บ่มี เฮ้ย เด้นี่ เฮ้ย หน่อไม้ เฮ้ย เอาโลดแล้วน่ะ เอาวางลุ่มน่ะ เอาบ้องมันนำเลย เอาได้บ่เฮ้ย คือค่าอีหยังอันนั้นน่ะ เขามาถิ่มที่นอนห้างไว้อยู่แน่นบ่อไผ่ โอ้ แหนงมันก็มีเฮ้ย งาม ระวังลุ่มและมันโตสิเอาได้อีกที่มัน จักโต โอ้ย ระวังมันกอเสียมออกมาบ่ได้เด้อ เนาะ แล้วมันไปซักค่ะ นี่มาเอาหน่อนี่ก่อน เฮ้ย มาเอาหน่อนี่ก่อน เฮ้ย เอาโลด เอาวางได้กะ เอาที่โตเอาได้นั่นแหละ แน่นอนหนึ่ง แต่ว่าเป็นเพี้ยโอบอยู่เว้ย ยามันเนาะ ไปล้างเอา หน่อไม้หนาแล้งเลย หน่อไม้เบิดฝนแล้วก็สิเป็นแบบนี้แหละ ระวังเสียมโตค่ะ มีจักหน่อล่ะ มีสองหน่อนี่บ่ สามไม่ได้เฮ้ย แหนงมันน่ะงามไปเลยน่ะ เออ มีอยู่พี่น้อง เอาโลด เอาวางได้กะ อะโกย สับให้มันขาดก่อนเพื่อนเลย เด้นะ ปูนทั้งหลังตัวน่ะ ถิ่มไว้ในปูนนี่ ปูนคอกหมูเก่าเองได้นี่นะ เมื่อก่อนป้าบัวก็เลี้ยงหมูได้พี่น้อง แต่บ่ประสบความสำเร็จ ป้าบัวเลี้ยง มันบ่ประสบความสำเร็จ ป้าบัวก็เลยหนีไปทำงานอยู่เมืองไทยแต่กี้ ถิ่มคอกหมูห้าง นั่นแล้วนะหน่อมันน่ะ ระวังเด้อ มีตั้งแต่อันเพี้ย เพี้ยกอไผ่ นี่ไง เพี้ยโอบ พี่น้อง ขาวโคกๆอยู่ แหนงมันก็หลายอยู่เนาะเฮ้ย เออ มื้อจักมื้อเขาจังแกงแหนงมันนี่เฮ้ย อันนี้ไปต้มจ้ำแจ่วหรือเปล่า หรือสิต้มแกง เอาดีๆ เอาดีๆ จะไปขล้นเอาเจ๊เจี๊ยบลงไปหาส่อนกุ้ง ถือสิ้นลงเฮ้ย นุ่งสิ้นโลด เออ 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 เอาเฮ็ดเอาโลด เฮ็ดเอาตามสบายโลด เอามาแล้วพี่น้อง เอามาแล้ว มีแต่เพี้ย ล้างเอามันก็งามเนาะนะ เนาะ บักใหญ่นึง เฮ็ดเอาตัวไหนเฮ็ดได้สิเอาได้เฮ้ย เอาเสียมก็โลดบอก น่ะ เอาโกโก้ได้นะ บ่ได้ก็บ่เอา มันแล้วแต่ปะ สองอันนั่นแหละ บ่จักแลทางนอก กูเองบ่ได้เวียนออกไปเบิ่ง เมื่อสิเวียนออกไปเบิ่ง เอาตัวสอง คือไปน้อง น้องก่อนเนาะ ไป นะ บักใหญ่นึงพี่น้อง งามพร้อมนะ แต่ว่าเพี้ย เออ เพิ่นไปซื้อ ล้างน้ำนอง สลับเพี้ย สลับฟ้า บ่มีฟ้า แกะแล้วก็อย่างสวยอย่างงาม โอ้ แกงนี่ได้หม้อบักใหญ่นึงเด้อนี่นะ เฮ้ย แกงกินแลงเป็นหยังเฮ้ย เออ มาต้มไว้บ่ เนาะ แกงใส่บวบใส่อิหยังหลายอันหลายแนว เรียกว่าแซ่บ ช้อนมาเลย ได้แล้วบ่เนาะ ได้บ่ ยังอยู่ ยังบ่ แก่อยู่ เออ เป็นได้ เพื่อนสาวนี่มายามใดเต็มที่กับป้าบัวพี่น้องเอ้ย เมื่อวานซื้อกุ้ง เว้าอีกก่อนพี่น้อง ก็อยากให้เพิ่นมากินนำ ตอนเช้าก็บ่ว่าง ตอนแลงก็บ่ว่าง อันวาสนาเพิ่นสิบ่ได้กินกุ้งนั่นนะ เออ เดี๋ยวจังซื้อใหม่เนาะเฮ้ย แล้วอันนี้ก่อน แล้วอันนี้ก่อน อันนี้มันต้องยังวุ่นวายหาแนวอยู่แนวกินให้ทีมงานทางบาดาลเพิ่นกิน ให้เฮาแล้วเวียกก่อน เฮาจังกินเองเฮา เดี๋ยวมันกินแล้วงัวเอ้ย ถิ่มลงหนองนี่ให้หอยให้หยังกิน บ่ มันเด้ มันสิมากิน เออ บักหลงบ่ เฮ็ดกระบะ บ่แล้วมันผูกมันไว้ใด บักเทิกกำพร้า น้องชายมันบิ๊ก เฮ็ดต้น บ่ ไป เฮาขึ้นไปแล้วเฮาเตรียมเอาอุปกรณ์ลงไปส่อนกุ้ง เลยหาเลาะเบิ่งกบแถวแคมหนองเลยเนาะ เออ คือเสียมลงนำ แม่นแหละพี่น้องเอ้ย ต่างออกกำลังกาย แก้หนาว ออกแดดมั่ง อยู่ฮ่มหลายก็หนาว ปะไว้นี่แหละ เสียมนำบัดมาจังแวะเอาเลย อ่ะ ไปเฮ้ย ไป สิเมือล้อมสิ ล้อมทางหลังเขาเจ้าสิ ปล่อยให้เขาเจ้าเฮ็ดไป เฮาก็ไปหาแนวอยู่แนวกินสู่เพิ่นกินหั้นล่ะ ฮอดเวลาก็เนาะ มาเบิ่งกันว่าเพิ่นสิเสร็จกันตอนใดพี่น้อง ไปหาเอิ้นเจ๊เจี๊ยบลงหนองแล้วบาดนี้พี่น้อง ไปเฮ้ย ย่างก่อน ให้สิเอิ้นใส่เจี๊ยบก่อน นั่นกำลังสิเอิ้น ไปๆ เตรียมโต๊ะ เออ เอาหน่อไม้ใส่หม้อไว้ก่อน แป๊บนึง เอาหน่อไม้ใส่หม้อก่อน เลยลงไปหา ลงไปหาเบิ่งกบแถวแคมหนองเลย เออ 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 ใส่ โอ้ย ไปสุดแค่นี้ เออ พี่น้อง ติดตามคลิปป้าบัวตอนส่อนกุ้งเด้อจ้า เจ๊เจี๊ยบบอกมีทีเด็ดจ้า คลิปนี้เอาไว้ส่ำนี้ก่อนจ้าพี่น้องจ๋า ไปแล้วจ้า พบกันคลิปหน้าจ้า สบายดี อิหยัง รับรองบ่หนาว เอาในใส่ น้ำบ่ได้กินสักดอกค่ะ เออ ฉันมีสูตร ตามดูพี่น้อง ตามดู ไปจ้า